thân mà muối ký muối bay ma là bay tập chuột bằng kia đi tập chuột tên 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 bạc mà hai bạc à lời đi cứ quát là khác cũng không cha mà cha ốc ốc xa to nè à lời ta to nó sớt mà sẵn khác có tính ông một phây pram đô la đi mà ô nè tụi nó nó quát xong mà thằng nó tông muối bà แล้วตะเนี่ยตะน้องตะควบบ่าเลยจุซ้ําบ่บ้องๆนึกឃើញในក្នុងนี้ให้บ่าโอ้ยอดใดยอชื่อสมบัติมันត្រូវខ្ញុំមកហ្នឹងតោះឥឡូវចុចបងប្អូនឥឡូវយើងសាកចុចសិនណាលេខទូរស័ព្ទបាទ011បាទ011 4កុតបាទ4កុត67បាទ67 18បាទ18ខលទៅហើយឥឡូវលក្ខខណ្ឌនៅក្នុងការឈ្នះរង្វាន់តតខលទៅចូលទើបយើងអាចអនុញ្ញាតបកលជាមួយនឹងរង្វាន់នេះជូនបានព្រោះរង្វាន់នេះគឺជារង្វាន់ម៉ូតូមួយគ្រឿងដែលសាចូលហើយបងប្អូនទាំងអស់គ្នាចូលហើយកូវីដ19ចាំនោះមូលដ្ឋានដងទី3សង្ស័យចាភ័យទៀតហើយជន់ទៀតឡំលេខច្រឡំលេខហើយមានតែខ្លាចគេចេអាឡូជំរាបសួរបងចាអធិស្ស្រ័យបងបងបងមានឈ្មោះអីដែរបងបងបងអធិស្ស្រ័យសុំសុំសួរបងបន្តិចចឹងណាបងឈ្មោះគេដែរបងតាមវាគាត់ទេមកចាំបងចានិយាយទៅខ្ញុំខលទៅ surprise បងតែគាត់ហៅខ្ញុំចង់ដឹងបងឈ្មោះអីចឹងណាអូខ្ញុំឈ្មោះនាងសុជាអូចាំបងចាអធិស្ឋានបងនៅខាងណាដែរបងខ្ញុំនៅខាងតែតែយើងបានខ្ញុំលោកនំនេះខ្ញុំមើលតែយើងបានបានដឹងហាហើយចុះមកថ្ងៃនោះមកឯនៅណាវិញបងខ្ញុំខ្ញុំធ្វើតែញាតបាននៅខាងប្រពន្ធខ្ញុំមកចាចាចាដល់ពេលដល់ពេលខ្ញុំទៅនៅស្នាក់នៅខាងប្រពន្ធខ្ញុំខ្ញុំធ្វើតែញាតបានចាបងចាខ្ញុំដឹងថាបងធ្វើតែញាតបានប៉ុន្តែឥឡូវនេះបច្ចុប្បន្នបងនៅកន្លែងណាដែរបងឥឡូវខ្ញុំនៅពេញប៉ុន្តែដល់កណ្ដាលខ្ញុំនៅអូចាំបងចាអញ្ចឹងអធិស្ឋានបងបងមានដែរធ្លាប់ទិញផលិតផលចែកដណ្ណាឯបងខ្ញុំទិញបានប្រព័ន្ធហើយមកមុនមុនខ្ញុំដាក់ប្រព័ន្ធហើយបងចាចាចាបងទិញអីគេដែរបងខ្ញុំទិញអានសារាយសារាយសមត់អានទីអូចាំបងចាអញ្ចឹងបងដែរបងមានបានដាក់រង្វាន់ចូលបងមានដែរដាក់ឆ្នោតចូលឯបងអូចាំបងចាឥឡូវចូលរួមអបអរសាទរបងត្រូវជាមួយនឹងរង្វាន់ម៉ូតូមួយគ្រឿងពីក្រុមហ៊ុនតាណាត្រីណាបងណាអបអរសាទរបងអូអត់សួរមានការអីទេអីអីអីបងឈប់សួរខ្ញុំថាមានការអីទៀតណាបងអ្ហាខ្ញុំឈ្នះដែរអានឹងឯងគេ surprise ហ៎បងខ្ញុំ surprise ត្រូវថ្មងតញយហ្នឹង surprise គេចាអញ្ចឹងអរគុណបងអញ្ចឹងនិយាយថាចេះបងមានជំងឺអីគេដែរមិនបងទិញជាមួយស្រ ாய் បងញ៉ាំអូខ្ញុំមកតាំង3ចាប់វាអញ្ចឹងខ្ញុំគេដែរទៅខ្ញុំឯងទៅដាក់ទៅគេដែរស្រួលទៅដែរអូដាក់ទៅគេទៅស្រួលដែរបងណែចាតែឥឡូវហ្នឹងបងញ៉ាំអស់ប្រហែលកំប៉ុងហើយបងញ៉ាំមក4កំប៉ុងហើយបងចាចាបងចាចាហេងមែនតើបងណែ4កំប៉ុងបងត្រូវជាមួយនឹងរង្វាន់ម៉ូតូមួយគ្រឿងបងចាបាទបាទអូយចាអរគុណច្រើនបងអញ្ចឹងសហការីនឹងរៀបចំឲ្យនឹងតាក់ទងទៅបងតាមក្រោយណាដោយសារឥឡូវនេះយើងឡាយផ្ទាល់បងណែអូយ៉ាងយ៉ាងអូខ្ញុំខ្ញុំគេគេឈ្មោះដែរខ្ញុំជួយខ្ញុំមានកាយខ្ញុំខ្លាចគេយកទៅណាយកទៅណាឥឡូវអីបងអាចបើក page ចែត្រីដណាផ្ទាល់បានព្រោះឥឡូវគាត់កំពុង live ផ្ទាល់បាទបាទបាទចា page ចែដណាបងបាទបាទបាទចែតាមូដែរចាចាឥឡូវមើលទៀតបងមើលទៀតទៅចាអរគុណច្រើនបងប្រុសចាអបអរសាទរបងណែបាទអរគុណអរគុណចាជំរាបលាអរគុណអើយបងប្អូនណានិយាយទៅពិសេសមែនតើចាសង្កេតអ្នកនេះគាត់អត់ដែរត្រូវរង្វាន់ឬមួយក៏អីនៅសុកសុកគឺគេហៅឲ្យម៉ូតូមកគ្រឿងពីការប្រើប្រាស់គ្រឿងសម្អាងអញ្ចឹងតែម្ដងចាអរគុណច្រើនឥឡូវនេះយើងចូលដល់វគ្គពិសេសឲ្យបងប្អូនទាំងគ្នាជាមួយនឹង Color C Q10 បងប្អូនណាចាជាមួយនឹង Color C Q10 អូនយក Color C យើងតិចមក
จ้าบ้องบ้องดังเองท่าเนี่ยในกวนจังบ้านจ้าจมูกนั่งสกปรกเพียบละอสกปรกเพียบสำหรับกวนสระสะอาดหรือมือกับกวนจังซอซอจังหนอบคางขนมเองจังนะจังกวนอาจะสะประประบ้านจมูกนั่งจ้าคอลซิงชูแทนบ้องมือกับป้องตรมตาดับมูดับปีเดลาไตปนนอในขนมนั่งยังมีการจับของกวนจะเลี้ยงรอคายแต่เราบ้องบ้องนะจ้าให้บริษัทบ้องบ้องจังเชียวยุทธลุกต่อบ้องอาจะต้องตามดำเนินใจใจยังครบกันไหลแต่ก็ตามดอกจ้าอะไรนี่ยังโจดาวเวทพิเศษเหมือนแตนหายจ้าสำหรับการจับจมูกนั้งรงวันเขาละซิชูแทนโมโต้จำนวนหมวยเครื่องบางคนน่ะจ้าอะไรนี่บางคนเนี่ยแต่ก็ปราเขาละซิชูแทนเตรียมให้เดือนนั้นจ้าจมูกนั้งแก่จ้าตัวจมูกนั้งโมฮาสำนางไปกรมพนธนาตรีพังได้จ้าอักกันอะไรยังจับสันวัวดังขดขาดนาขาดไหนน่าเหลือจ้าแตนแตนแตนมาวไฮบางคนหลักเนี่ยเขาละซิชูแทนจมูกนั้งรงวันโมโต้หมวยเครื่องบางคนน่ะจ้าบ้านแล้วนี่ประหารโจน้อยบาทตาเนี่ยน่าจะมีสำนักตัวบ้านรวมบอลมาตัวห้องดาตรีมาเป็นที่บักจูนไฮบาทบักจูนไฮมวยปีใบจ้าอะไรนี่ยาต้นประกาศมูเต้จ้าจุดเลยตัวซับจุดเลยตัวซับซันบาเลยตัวซับกอดมีเลยตัวซับบาโซนจัดกดบาโซนจัดกดกายสับปรำบุญกายสับปรำบุญสามสิบปีสามสิบปีบักใบดับใบจ้าและขั้นในขนมการตัวบ้านดุบวนต่อแต่เยอะคอลโจ้ไอ้หนึ่งแบบใหญ่เนี่ยนะอย่างนี้คอลโจ้มั้งนะหรือตุ๊กชมรุ่ยตามการกำหนดออยบ้านกรุบกรุบเนียดังไปบรรทออังการสิบสองนกสักกุ้มนั่งรับบรรทออันดุบวนในการเปลี่ยนหนึ่งไปกลมออยบ้านชอบชวนมาเกี่ยอะโลอะโลจะเมียบซัวอะโลป้าอุ้ยก่อนขึ้นไปเลือกเตี้ยอะโลจะเมียบซัวอะโลจะเมียบซัวจ้าเมียบซัวจ้าจ้าที่สไลบ้องมิ้นช่วยแกได้บ้องยังช่วยจันทาโอ้จ้าจันทาจังบ้องไงบ้องที่สไลบ้องเลื่อนหนาได้บ้องอ๋อจ้าบองจ้าอาชีพไรบองได้ติ้งผลิตภัณฑ์รบกกรมคนตนาตรีบองได้ได้บองได้เหรอบองติ้งยังแค่ได้บองยังติ้งไอ้ที่ผ่านเจนชูแทนไอ้ที่โอ้จ้าบองจ้าคอลซิกชูแทนจ้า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 จุดนอนจุดนอนติ้งอันนี้กองปงหาหรือมันอาจจะต้องบาดเจ็บรถหม้อรถตัวซ้ำเลยเนี่ยคอตัวมันเลยเทียบมันเลยโอ้มีมันเลยเทียบอ่ะบ่าแล้วตัวซาปอนมุนมีปัญหาแล้วสัวตอนเจ้าบ่าคอตัวมันเลยเทียบอ่ะส่งการสับประมุ้ยบ่าไปหัวปากให้การสับประปีบ่าโอ้คนคอไปไงคนคอไปบ่าแล้วจัดการเลยจะได้แล้วตัวซาปอนการเลยนั่งบ่าการสับประมุ้ยซ้ำปีดับใบบ่าจ้ารถตัวดาวทมอยอ่ะรถตัวดาวทมอยอายุเจ้าปีไปชั่งน้ำล้างรังตะเกียบบ่าสร้างโควิดจ้าจ้าเชียร์ไส้ยำส้มเหมือนใหญ่ตอนติ๊กบ้องแน่จ้าจังบอลหนึ่งปงสปื้อเถอะแกจ้าจ้าจ้าจังบอลติ้งมวยปลาตะพออะไรแกได้ไหมพอเชนชูแทนนะผมจ้าคาร์ลซีชูแทนจ้าหนึ่งหนึ่งไงหนึ่งไงแล้วออฟออสซาโตบ้องจมวยหนึ่งกาปราปราจมวยหนึ่งคาร์ลซีชูแทนเตยจมวยหนึ่งรงวันโมโต้มวยเครื่องโอ้ยบ้องยำบ้องของอะไรยำร้องมันนี่คอตายจุกกองขมายจิตยำหลังไพ่จนัวจุกโตนะโตนายะล้มมาไม้เนื้อนะกินไส้ม้าไอ้ม้าโอ้จ้าสมัยยุคแปมช้ามันเอามองใส่อ๋อจ้าได้ทราบและขั้นในขนมกาจับรางวัลพันยืนนั่นคือต่อแต่คอโจ้แต่ตรงแต่ตรงกาดบันยืนบุคคลรางวัลจูนจังนะบางคนจ้าจ้าจ้าจังอพอซาโตเตรียมจมวยนั่งรางวัลมาโตมวยเครื่องปีข้อละซีชูแทนจ้าได้เกิดแต่ได้เกิดทำยังไงนั่งไงจ้าโยมัยโยมัยสมรู้อารมณ์แล้วก็ต่อยมองนั่งยำละใครเกิดมองน้ำจังบ้านบวนจังบ้านบวนให้เหมือนจังสะอาดได้จังอุ้ยบอกว่าบ้องอะไรบ้องจังใหญ่ท่าบ้องติงบ้องติงนั่งเหมือนจังสะอาดได้จังจังบ้านบวนจะบอกบ้านบวนเวงบ้านบ้านก็ยมสะอาดโอ้ยบอยมหลังไข่
มันชูตาชูเพื่อเปียบอกนั่งยัยทำไมไอ้เต้าอะบอกใครยมปีไปไงนั่งยมชอบละอ้อๆยมไม่ต้องคืนหน่อคนตายจิตยมกับผู้หมายยังไงผู้หมายเมื่อยมไม่ชอบคืนหน่อคนตายจิตหลังตาใครยมต้องเคลื่อนตูดซับจ้าไอ้ยายบองจังจำเอ้ยจำเอ้ยจังเนี่ยได้กอดสักการะยังหนึ่งแต่ตรงเตอร์คางบองบันทามเตียนอันเหล่านี้ขอนตอนนี้ขย่มจังจะมีแผลท่าบองปลาจมูกนังคอลซีคิวเทนจ้าเมียนเอากระนักนองการชนะจมูกนังรวมวันมาโตปตาเหล่านี้บองชนะหายจ้าสมบูรณ์สาธุบองมาสักการะยังหนึ่งเรียบจำแต่ตรงจูงบองแน่บาบาต่อคนมาจ้าอาคุณจ้าบ้านจังสักอะไรเงี้ยตรงตะบองนะอาคุณจ้าในบองรุ่งสีจันทร์ได้จังได้จ้าบองอาคุณจ้าอาคุณจ้าจ้าโอเคโอเคเอาคุณจ้าบองโฟนต่ออาคุณนี้จ้าสมัยกาจับจมูกน้องหลวงวันเยิ้งจ้าโมโต้จำนวนปีเครื่องตู้ระซับได้จำนวนปีเครื่องให้นั่งตู้ระตัวจำนวนปรามเครื่องให้นั่งชนะลำบายจำนวนดับเครื่องดับหลวงวันจังยังบานตรากาตรากบัญชอบหายจังบางคนต่ออาคณีนี่ยมจังจะเรียบรับแท้บางคนก็อาจมีนเอาการนักนองการชนะหลวงวันด้วยผู้กันได้ในกรณ์แต่บางคนติงจีมวยนั้นพอแล้วแต่พอนามวยหรือบางกรมพลหรือบางทีขยมตัวแต่ดองแล้วยังแต่เมื่อหรือแต่พอทำไมหรือบางกรมพลยังแต่อาคณีนะบางคนนี่บางคนแจงรอผลิตภัณฑ์หรือบางกรมพลนิ่งขยมมวยหน้ากับแบนเอาแต่เมียนจีมวยนั่งสำลักชนะนะบางคนนั่งแจงส่งสำลักชนะกูได้สูบัวเนี่ยเอาแต่บางคนจะเอาคนนั่นแหละเอาหน้าเอาคนเชิญจ้าเฮงๆตะเบงเฮงๆเออหนักแค่ข้าถือหวังตู้ซับเพราะเอาตามก็ได้ห้าวอยู่ออนนายแค่ถือหวังตู้ซับต้องเอาตัวตามเมฆรองเกียห้าวยันดำน้ำใจใจมาไว้ผมเอาข้าเจิ้งตรงตรงนั้นสั้นจ้าบางคนต่างอันนี้บ้านสั้นจะจังบ้านชมวยนั่งรวมวันแต่อันนี้บางคนคงแต่ติ้งผลัดคอนาคุยพันกรมวนแต่นาตรีบางคนนั่งแต่ตัวบ้านชมวยนั่งรวมวันจ้ารวมวันเราก็ยังจับจีเรียงรถไฟแต่เราบางคนน่ะยังจับจีเรียงรถไฟแต่เรามาซุ่มของมันต่อแล้วนี้อากุนชราบางคนแต่อันนี้50 จริงๆ50 จริงๆ อ่ะแล้วอ่ะกรมจราบรมบ่าวๆทั้งอาคณีนะจ้าจมูกนั้นกรรมที่พิเศษได้ยังจับจมูกนั้นรวมวันเรียงรอค่ะจ้าថ្ងៃที่28คือยังจับจมูกนั้นรวมวันจ้าจมูกนั้นคอลซิชูแทนนั้นผลิตภัณฑ์สําหรับกรมมกอย่างอ่ะแต่ดองบ่าวๆอาจชนะอาจมีโอกาสในโครงการชนะรวมวันบ้านตามระยะการจับรวมวันเรียงรอថ្ងៃที่28เวลา 05:00 น.